여러분 안녕하십니까? 포항 MBC 뉴스데스크입니다. 경북 동해안은 오늘 아침 최저기온이 울진 영하 10도, 영덕 영하 9도, 포항 경주 영하 7도까지 떨어져 이번 겨울 들어 가장 추운 날씨를 보이고 있습니다. 경북 동해안 전역에는 한파주의보가 내려져 있으며 강풍 경보까지 더해져 종일 강추위가 계속되고 있습니다. 경북 동해안과 북동 산지에는 내일 새벽까지 평균 풍속 초속 10m, 순간 최대 20m 안팎의 매우 강한 바람이 불겠습니다. 경북 남부와 중부 해상에는 풍랑경보가 내려져 물결이 매우 높게 일고 있습니다. 울릉도와 독도에는 강풍특보와 함께 대설경보가 내려져 오늘 밤부터 내일까지 많은 눈이 오겠습니다.